హాయ్ ఎవ్రీవన్. చూసేద్దామా కొత్త సోపు? ఓకే. సో ఇందుకు నేను ముందుగా గోట్ మిల్క్ సోప్ బేస్ తెప్పించుకున్నాను. ఇది మీకు అమెజాన్లో ఎక్కడైనా దొరుకుతుందండి. ఆన్లైన్లో ఆర్డర్ పెట్టుకొని తెప్పించేసుకోవచ్చు. సో నేను ఇక్కడ నీమ్ లీవ్సే తీసుకుంటున్నాను. మళ్ళీ ఇంకో రెసిపీ విత్ నీమ్ లీవ్స్. ఎందుకంటే మా పాపకి కొద్దిగా స్కిన్కి ఇన్ఫెక్షన్ ఉంది. అది క్యూర్ అవ్వాలని చెప్పి నేను నీమ్ లీవ్స్తోనే ఎక్కువగా యూస్ చేస్తున్నాను సోప్స్. సో కాకపోతే ఈసారి ఇంకో ఫ్లేవర్ యాడ్ చేశాను. ఆమ్లా పౌడర్ యాడ్ చేస్తున్నాను. అందుకే వీడియో తీస్తున్నాను చూడండి. ఇదిగోండి ఇలా. ఇది గోట్ మిల్క్ సోప్ బేస్ తీసుకున్నాం కదా. తర్వాత నేను నీమ్ లీవ్స్ పేస్ట్లోకి విటమిన్ ఈ క్యాప్సిల్స్ యాడ్ చేశాను. మీరు చూసినట్లయితే ఇలా డబుల్ బాయిలర్ మెథడ్లో మనకి మొత్తం ఇలా కరిగిపోయిన తర్వాత ఆ పేస్ట్ ఇక్కడ చూసారా డ్రైడ్ ఆమ్లా పౌడర్ వేసుకున్నాను. ఇది ఆమ్లా పౌడర్ అంటే ఆమ్లాని మనం తొక్కు తీసినప్పుడు అంటే జ్యూస్ చేసినప్పుడు నేను తొక్కు తీసి పెట్టుకుంటాను కదా, అది ఎండబెడితే డ్రైగా అయిపోతుందండి. సో ఆ పౌడర్ నేను ఇంట్లో పెట్టుకుంటాను. అది ఒక స్పూన్ ఇందులో వేసుకుంటున్నాను ఈసారి. అండ్ ఆలివ్ ఆయిల్. ఈ ఆమ్లా పౌడర్ అండ్ హనీ వేసుకోవడం వల్ల మనకి స్కిన్ రిపేర్ అవుతుంది అంటారు. అంటే ఏదైనా హీలింగ్ ఉన్నా అట్లాంటివి బాగా పనిచేస్తుంది స్కిన్కి. సో అందుకే వేసుకుంటున్నాను. అండ్ ఎసెన్షియల్ ఆయిల్స్ మీ ఫ్లేవర్ యాజ్ టీస్గా వేసుకోవచ్చండి, మీకు నచ్చిన ఫ్లేవర్స్. నేనైతే ఇక్కడ జాస్మిన్, యూకలిప్టస్ అండ్ రిలాక్సింగ్ తీసుకున్నాను ఈసారి. సో మీకు కావాల్సిన విధంగా మీరు మీ ఫ్లేవర్కి తగ్గట్టుగా తీసుకోవచ్చు. ఏది తీసుకున్నా జస్ట్ 2 to 3 డ్రాప్స్, అంతకన్నా ఎక్కువ యూస్ చేయకండి. అండ్ నేను పారాషూట్ ఆయిల్ కానీ ఆలివ్ ఆయిల్ కానీ విటమిన్ ఏ క్యాప్సిల్స్ కానీ ఇవన్నీ ఏంటంటే విటమిన్ ఈ ఎక్కువ ఉంటుంది వీటిలో. అండ్ మనకి సోప్ కూడా కొంచెం నురుగు వస్తుంది యూస్ చేయడం వల్ల బాగా. అందుకని చెప్పి వేసుకుంటున్నాను. అన్నీ కొద్దిగానే అండి. 1 స్పూన్, అంతకు మించి ఎక్కువ లేదు. చూస్తున్నారుగా ఇలా ఆల్రెడీ మెల్ట్ అయిపోయాక అన్నీ ఒకటేసారిగా వేసేసి 1 by 1 కలుపుకొని జస్ట్ ఒక 2 minutes సిమ్లో, 2 to 3 minutes సిమ్లో మిక్స్ చేసుకొని బాగా మళ్ళీ మీరు ఎక్కువసేపు ఉంచుకుంటే అంత స్టిక్కీగా అనిపించదు. అండ్ కలర్ కూడా మరీ డార్క్ అయిపోతుంది. సో చూస్తున్నారుగా ఇప్పుడు అయితే లైట్ గ్రీనిష్ కలర్లో ఉంది. దించేసుకోవచ్చు హ్యాపీగా. ఇలా ఒక 2 to 3 minutes సిమ్లో ఉంచేసి మిక్స్ చేసేసుకొని మనం కలుపుకున్న ఆయిల్స్ అన్నీ బాగా ఆ ఫ్లేవర్ అరోమా సూపర్ వస్తుందండి. అసలు మీరు కూడా ట్రై చేసి నిజంగా మీ కమెంట్ నాకు తెలియచేయండి. సో దట్ నాకు కొంచెం సపోర్ట్ వస్తుంది ఇంకా వీడియోస్ చేయడానికి కానీ, మా పిల్లల వీడియోస్ కానీ. చూస్తున్నారా మీరంతా మా పిల్లల వీడియోస్ కూడా? చూసారా ఇలా రెడీ అయిపోయింది. ఇప్పుడు మౌల్డ్స్లోకి వేసేసుకోవడమే. వెంటనే వేసేసుకోవాలి, లేదంటే గట్టిగా అయిపోతుంది. స్టవ్ ఆఫ్ చేసిన వెంటనే ఇలా మౌల్డ్స్లోకి వేసేసుకోవచ్చు. మీ దగ్గర మౌల్డ్స్ లేవు అనుకుంటే ప్లాస్టిక్ బాక్సెస్ ఏది ఉన్నా సరే ప్లాస్టిక్ డబ్బాలలో లైట్గా కొబ్బరి నూనె పూసేసి అందులో ఇలా వేసేసుకోవచ్చు అండి. ఈజీగా వచ్చేస్తుంది మౌల్డ్స్లో నుంచి అతుక్కోకుండా. మీరు స్టీల్ ప్లేట్స్, స్టీల్ బాక్సెస్ మాత్రం యూజ్ చేయకండి. ప్లాస్టిక్ అయితేనే మనకి ఈజీగా వస్తుంది. ఇలా వేసేసి జస్ట్ ఇలాగే వదిలేయండి 24 hours. నో రిఫ్రిజిరేటర్, నో సన్లైట్, నథింగ్. జస్ట్ ఇలా డ్రై అవ్వనివ్వండి అంతే, రూమ్ టెంపరేచర్లోనే. ఆఫ్టర్ 24 hours తీసి చూసేద్దాం మనం. ఓకేనా? చూస్తున్నారుగా ఆఫ్టర్ 24 hours ఇలా ఉంది. మా పిల్లలైతే ఎంత ఎక్సైటెడ్, వీటిని నేను తీస్తా అని చెప్పి మౌల్డ్స్లో నుంచి చాలా సింపుల్గా ఈజీగా వచ్చేస్తాయి. చూసారా? ఎప్పుడు సోప్ చేసినా కూడా మా పిల్లలు చాలా ఎంజాయ్ చేస్తారు ఇక్కడే కూర్చొని నాతోనే. చూస్తున్నారుగా వెరీ లైట్ గ్రీనిష్, న్యాచురల్గా ఇంట్లో మనకు కావాల్సిన విధంగా, స్కిన్కి కావాల్సిన విధంగా చేసేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.